না, ঠিক আছে, জাগা আমার পছন্দ অইছে। তাইলে আমি কিতা করব? চাচাজি, হ্যাঁ। জাগা অবশ্য খারাপ নায়, আছে মোটামুটি বালা। যদি দামে দর অয় আর কি। ও দোকান, মেইন রাস্তা হবায় একটা আছে, হবায় একটা আছে। হয়, দেখো। আর দুইটা রাস্তা। জি অয়। আর ওই যে মাটিও ভরা লাগতো না, উঁচা আছে। ওই যে উপরের মাটি এখন যদি জি, জি, ওগুন আনিয়া সমান করিয়া আপনারা সমান যদি করিলেন না নি, তে মোটামুটি আমরা বারা থাকি মাটি আনা লাগতো না। কিতা ঠিক আছে, বুঝলাম না। কিতা? আমি চাচাজি ওগু একটা জাগা নি ওগু। কিতা দেখাইরায় নি আব্বারে? আব্বা, তোমারও কি মাথা কিতা নষ্ট অই গেছে নি? হ্যাঁ? ওগু কিতা জাগা ওগু? একটা খাল দেখরাম, কিতা দেখরাম, ইনো না ধান অইবো, না পুকুর অইবো, না কুন্তা অইবো। কেন ধানর লাগি না তো হিসাব? তুমি চুপ থাকো রে বা, আমি তোমার আব্বা, তুমি ওগুর কথা হুনিয়া তুমি টেকা কুন্তা মাটি করবায়। ভুলি গেলায় নি বা? গত বছর যে গাড়া এখান কিনাইয়া তোমারে কত টেকা নষ্ট করাইছে, আর অখন আবার তুমি তার কুশাল্লা লইলায় নি, আর ওগু জাগা নি বা? তুমি নিজে দেখরায় না নি? কইলাম না তুই চুপ থাকতে, মুখ বন্ধ রাখতে, হ্যাঁ? ইতা বালা মন্দ হে বুঝবো আর আমি বুঝবো, বুঝছো তুই? তুই কইরে জাগা ইখান বাদ আমরা খুব বালা। গাড়ার কথা মাতরে, এই গাড়ার মাছ পিছিয়া কিতা অইছে? অর্ধেক টেকা আমি তুলিয়া আছি। বুঝছো তুই কেন? তা খবর রাখছিস তুই, হ্যাঁ? এক বাড়ি চাইয়া, পয়লা বাড়ি চাইয়া। ওই। আর ই বাড়ি চাইলে তো আল্লায় আরো পুরা জাগার দাম উঠি যিবো। উঠি যিবো ভাইসাব, জাগার দাম উঠি যিবো, চিন্তা করবা না। কিতা কও বা আব্বা? তুমি কও আমি বুঝতাম নায়। আমি বুঝতাম না তে কিতা? হে আবার কে বুঝতো? এই, এই। তুমি বুঝলাম না, আমি তোমার ফুয়া, না হে তোমার ফুয়া? তুমি তার কথায় দেখি সবতা করতে চাও, আর আমি কিতা? আমি কিতা অখান কও? কইলাম তো চুপ থাকতে, ইনো মাঝে যেন এসে তো বারা মানুষ আছে, ইতা তে তুমি আমারে কও, আমি বুঝতাম না, সব হে বুঝবো, হে কিগু? ইতা করি যে মাতবো না, চুপ থাক, চুপ থাক। যে অইছে ভাইসাব, কিছু মনে করেন না। না, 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 না। না, জাগা পছন্দ অইছে। আচ্ছা, আচ্ছা, জাগা পছন্দ অইছে, অন্তত আপনি যে দাম চাইছেন, জি। তাহলে আমি একটু মাত্র না, আর ডিসিমেলও 10,000 টাকা করে কম। 10,000 টাকা কম রাখি দিবা। আব্বা, হে কে? আর তুমি আমারে কেনে আনছো? তুমি যদি আমারে আনছো, তে তার কথায় তুমি কিতা জাগা লইতায়? আমি বুঝলাম না, আমি তো তোমার ফুয়া না নি? আর হে মাতে কিতা ইনো মাঝে 10,000 টেকা করিয়া কম লইয়া দিবো? আমি যদি মাততাম বা আমি যদি মাতি, তে তো 20,000 টেকা কমবো। তুমি কিতা ইখান বুঝো না? জি না, জি না, কিতা কইন আপনে? 20,000 টেকা কমাইলিলা আনে। আমি 10,000 টেকাও কমাইছি খালি আপনার আব্বার মুখেদি চাইয়া। তাইন খুব বালা মানুষ। ভাইসাব, জি। কিছু মনে করবা না, বুঝছো নি? তারও তার দরকার নাই মনে হয়। আমি এক কাম করব, ও আমার পছন্দ অইছে। জি, পছন্দ অইছে। আমারে কিন্তু অ্যাডভান্স দিতে অইবো কিছু, কারণ আমি ইখান অত সুন্দর জাগা বেচলাম না, আমার টেকার দরকারও লাগে। আমি বুঝছি, বুঝছি ভাই সাহেব, আটকিতা না, কোনো না, আটকিতা না, চাচা জি। যখন পছন্দ অইছে লইতাম, আমি অসুবিধা না, টেকা 2 লাখ দিলাম অ্যাডভান্স আপনারে, বুঝছেন? জি আচ্ছা, জি আচ্ছা, আর বাকি টেকা আপনে রেজিস্ট্রার সময় পাইলিবা কালকে, ঠিক আছে? জি আচ্ছা। তেরা মিয়া, জি। তুমি এক কাম করিও, তোমার তো রে বাবা পাসওয়ার্ড জানা আছে, বুঝছো নি? ও তো নিয়ে তুমি তানরে টেকা 2 লাখ টেকা দিয়ার ব্যবস্থা করি লিবা, হ্যাঁ? জি আচ্ছা। ঠিক আছে, দিব দে, টেকা 2 লাখ দিব। আব্বা, বুঝলাম না। হ্যাঁ? তুমি দেখি তারে দেখি কার দোকান দিলায়, তারে দেখি তুমি এখন সমঝাইলায়। আমি তোমার ফুয়া নানি? তুমি কিতা আমারে বিশ্বাস করো নানি? এই, চুপ কর। আমি না করছি তুই আমার ফুয়া নায়। তোরে না করছি আমার ফুয়া নায়। সব তো আমি মাতিস না, বুঝছো নি? হে ইতা খুব বালা বুঝিয়ে জানে, এর লাগি আমি তারে দায়িত্ব দিছি। বুঝছো নি? তুই মাতিস না ইতা। আমি যেটা বালা মনে করি ওটা করো। কিতা কইলায়? হে আমার চাইতে বালা জানে, হরমে। আর হে কিতা বা? হে ফালকা ফুয়া। তারে দেখি তুমি দোয়া কার্ডর নাম্বার উম্বার সবতা দিলাইলায়। আমি তোমার ফুয়া নানি, আমি দেখি তোমার কুনু নাম্বার জানি না। এই, তোর সাহস তোরে কম নায়, হ্যাঁ? তুই তো বিয়াদবির চূড়ান্ত সীমানাত গেছস। আমার সামনে তুই তারে ধাক্কা মারি দিলে। হে কে বা? আমি তোমার আপন ফুয়া, ইগু তোমার ফালকা ফুয়া। তুমি তার বুঝি না, তার পক্ষ ধরি তুমি মাতো। ইখান আমি বালা মন্দ আমি বুঝমু, তোর মাতবার দরকার নাই, তুই ইনো মাতিস না বলে তো ভাই, কিতা কও, আমি বালা মন্দ যা, তোর লগে বুঝাপড়া অইবো বলে বাড়ি যা। তুমি কিতা বুঝাপড়া করতায় বা? বাড়িত আও, আমি বুঝাপড়া করমু। বাপরে, যা, যা, হট, হট, যা। এই চুপ, তুই কম মাত। যা, যা, বাড়ি যা। কম মাত তুই। তে কালকে রেজিস্টার করে। ওই, ওই। আও তুমি বাড়ি, বুঝাপড়া করমু। ওই সাহেব, রাগ করুন না। জি, না, বুঝলাম। যা, ওই যা। তাই, জি, আপনি তাইলে আপনি একটু বিশ্বাস করেন। এটা সমস্যা না। ভাই সাহেব, জি। ঠিক আছে, ওলা কথা থাকলো। তেরা মিয়া, তুমি এক কাম করো, তার লগে যাও গিয়া। গিয়া টেকা গুনতা দিলেইও, আর রেজিস্ট্রারি কোন দিন কিলা কিতা বুঝছো নি? ওগুনতা জানিয়া আইও। ওই, ওই, সব ঠিক আছে। আমি আপনারে ফোন করমু। ওই, ওই। যাই, সবটা রেডি করি। আচ্ছা, ওকে। জি, জি, আসসালামু আলাইকুম। কিছু আনতাম হইতে? না, আমি ফোনে আমার কাছে টেকা আছে আরো। ফোনে কইমু নে রে বাবা, যাও, ওখান শেষ করো গিয়া আগে। হ্যাঁ? বেইজ্জত করি আল্লাহ, তুমি ফুয়া, দেখো আজ পড়ার সামনে কিতা ইজ্জত। আম্মা, আম্মা, কই গেলায় গো, ভাই আছে? কিতা অইছে ওটা? বউ। কিতা অইছে? তুই গেলে তো বাপর লগে, অখন তো হারাই করছিস। আম্মা, আব্বায় তো যেতা আরম্ভ করছইন। কিতা অইছে? কইও না, আব্বায় যেতা আরম্ভ করছইন, ইতা আসলে আমার ভালা লাগে না। ইতা একটু বাড়াবাড়ি বেশি অই যায়। কিতা করছইন? আমি বাড়ি ভাঙ্গিলিমু, জ্বালাইলিমু। ইয়াল্লা, ইতা খাইছলত ফালতু, কুন্তা অইলে খালি বাড়ি ভাঙ্গিলিমু, বাড়ি জ্বালাইলিমু, অইছেটা কিতা কইতায় না নি? অইছে না কিতা? কিতা অইছে বেটা, ভাঙ্গিয়া কও। ই বাড়ির মাঝে আম্মা ইতা কিতা আরম্ভ অইছে আমি বুঝলাম না। কিতা অইছে? ই বাড়িত আমার চাইতে ফালকা ফুয়ার দাম বেশি। ইটা তো বরাবর করো, নতুন না কিতা? অইছে কিতা করছে ফালকা ফুয়া, অখান কও? কিতা আর অইতো? আব্বায় আমারে লইয়া গেলা জাগা লওয়াত। হিনো গিয়া তাইন আমারে বারা মানষর সামনে আমারে তাইন বেইজ্জত কররা। ও ফালকা ফুয়ার লাগিয়া। কিতা বেইজ্জত করছে, অখান তো কও না। টেকা পয়সা লেনদেন করলে কিতা তাইন আমার আতো দিতা না? অবশ্যই, তুমি তার একমাত্র ফুয়া। আমি টেকা পয়সা লেনদেন করতাম। আব্বায় তারে এটিএম কার্ড দিয়া কইরা, "তুই তো এগুর পাসওয়ার্ড জানোস, তুই অখান থাকি 2 লাখ টেকা তুলিয়া দিলাইস।" আচ্ছা আম্মা, কওছেন, ও কথা ঠিক অইছে? কিতা? ছি, ছি, ছি। তে তো তুমার বাঁচা মরার সমান। আব্বায় তো তুমারে ফুয়া হিসাবে দুই পয়সারও দাম দিলা না, ও ফালকা ফুয়ারে দাম দিলা। ছি, তা জীবন রাখা থাকি না রাখা ভালা। অইছে রে গো বৌমা, অখন আমার ফুয়ার মাথা গরম, তুমি আর ছি ছি দিও না। আর তোর বাপরেও কিতা কইতাম রে বা, তাইন ইদানিং বেশি বাড়াবাড়ি করিলিরা। তে ছি ছি দিতাম না, কিতা করতাম আম্মা? আচ্ছা আম্মা, আপনে আমারে একখান কথা কউক্কা চাই। আব্বার অ্যাকাউন্টর পাসওয়ার্ড কিতা আপনে জানইন নি? না। আপনেও অ্যাকাউন্টর পাসওয়ার্ড জানইন না, আমার জামাইও জানইন না, ঠিকউ অউ ফালকা ফুয়া জানে। তে অখানো বুঝা গেল যে আব্বায় আপনার থাকি ফালকা ফুয়ারে বেশি গুরুত্ব দেয়। ও 1.5 টেকার ফুয়ারে, ও 1.5 টেকার ফুয়ারে মূল্যায়ন করা। আমি যে ফুয়া, আমি যে তান ফুয়া, ইটা তাইন ভুলি গেছইন। এরে, খালি ইখান নায় তো, দেখো গিয়া লুকাইয়া আর কিবা কততা তারে দিলাইরা। আমার তো সন্দেহ অর অখন। ইগু যদি বাড়িত থাকে, তে আমরার কিন্তু সবতে আবার লস করাইবো। হউ সময় আমি আচ্ছা, তোমার বাপর লগে এই ব্যাপারে মাতমুনে, তুই মাথাটা ঠান্ডা রাখ। আম্মা, আপনে আর কত মাততা? আমরা আর কত বুঝাইতাম, বুঝাইতে তানরে কম বুঝাইলাম, তাইন ইগুলো প্রশ্রয় দিয়া দিয়া একবার মাথাত তুলি দিছে। আচ্ছা রে গো মাই, আমার ফুয়ারে কুন্তা খাইবার দেও, আর অখন মাথা গরম করিও না। না, না, আমার মুড তো সকলে নষ্ট অই গেছে। আমার জামাই তো দুই পয়সার দাম দিলা না, মাইনষর সামনে বেইজ্জত করলা আম্মা। আমার তো মন নষ্ট অই গেছে। বারা মাইনষর সামনে আমারে কইরা আমার বুলে মারতা। ইয়া আল্লাহ, ইয়া আল্লাহ। চিন্তা কররায় নি? তুমি মরি যাও গো, বিষ খাও। তাই খুশি অই যিবা, তাই তো পুরা ফুয়া। এর লাগি তো কইরাম, আমি বাড়ি ঘর জ্বালাই দিতাম, ভাঙ্গি দিতাম। ইয়া আল্লাহ, বাবা, মাথা গরম করছে, ঠান্ডা কর, যাও, বাবা, করে একটা শরবত দুধ দেওয়া নিয়া যাও। আম্মা, এখনো সময় আছে, আব্বারে কও, আব্বায় কিন্তু বেশি বাড়াবাড়ি কররা, বুঝছো নি? ইটা কিন্তু আমার কিন্তু ভালা লাগের না। অইছে রে বাবা, মাথাটা ঠান্ডা কর, যাও রে বাবা, করে শরবত দেও আমার ফুয়ারে। ও আম্মা, শরবত খাইয়া তাই কিতা করতা? নানলো দোষ দিব, বাস আমার না সময় অই গেছে। ঠিক তো, আমি তখন দেখলাম যে আমি আর ই বাড়িত থাকতাম কিতা। হুনো, আম্মারে একটা কথা কইরাম, তানরে কও, তাইন বেশি বাড়াবাড়ি করতা না, নাইলে কিন্তু বউত খারাপ অইবো। আমি বাড়ি ঘর জ্বালাইলিমু, ই বাড়িত আর থাকতামও নায় আমি। অখান খালি তুমি আব্বারে কই দিও, ও আমি কইলাম। আমার ফুয়া যে মাথা গরম করছে, ঠিক তো আছে। আমি একটা জিনিস বুঝি না, নিজর ফুয়া থইয়া ই ফালকা ফুয়ার প্রতি তান অত টান কিতার লাগিয়া? বুঝলাম না বিষয়টা কিছু। মনো অয় তানে তাবিজ উবিজ কুন্তা করিলাইছে, নাইলে তো অত টান অওয়ার কথা না। আচ্ছা, তাইন আউক্কা, তান লগে ই ব্যাপারে মাততে অইবো আমার। ও শালা। শালা। ও সোনা মাই গো। এ আইছো নি, মনে হয় ডাকরা, ও শালা, ও শালা। আর সকালে আমার বাড়ির মুখো যাইবার সময় মানুষ এগু লগে আছলো, বাজারেদি যাইরা। কত ডাক ডাকলাম, আমার ডাকর জবাব দিলায় না। ও সোনা মাই, এর লাগিও ফুলিয়া বইতাছো না নি? ইশারা যে দিলাম, মানুষ একজন লগে, আতে কইলাম না নি, পরে মাতমু, কইলাম না নি। ইখান তো বুঝিও, একটু ঠেকায় ঠেকা। ই কিতা? হাজিয়া ফারিয়া কই যিতায়? মামুর বাড়ি নি? অয়। ইখান দেখি কইলায় না আমারে, মামুর বাড়ি যিতায়। ইখান কইবার লাগি তো ডাকছিলাম, তুমি আমার কথা হুনছিলায় নি? ও, বুঝছি, বুঝছি। আচ্ছা, যাই হোক। এরে, ও দেখো। ব্যাংকর কার্ড হারাইয়া টেকা তুলো। 2 লাখ টেকা তুলিয়া দিছি, চাচায় জাগা লইরা। আর অউ যে যারে লগে দেখছো আমার জাগার মালিক, কত জরুরি কাজো আছলাম, চিন্তা করছো নি? অইছে, অইছে। এখন আর কার্ড দেখাইয়া বুঝাইন লাগতো না যে তুমি ব্যস্ত আছলায়। আমি কিতা কইছি নি তুমার উপরে আমি রাগ করছি? আল্লাহ মাবুদ, রাগ করছো না, ইখান কওয়া লাগে নি? সব কথা বলে না হৃদয়, কিছু কথা নিজে নিজে বুঝিয়া নিতে হয়, ইটা তো বুঝরাম। অইছে, অইছে, বুঝছো, বালা করছো। আমি বালা করিও জানি তুমি চাচার ভক্ত। চাচায় যদি তুমারে কুনু কামের কথা কইন কিংবা কুনু কথা কইন, তে ইটা তুমি দুনিয়া উল্টি গেলেও কিলাখান করতায় অখানর চেষ্টা করো। ইগু তো অবশ্যই করমু। আমি চাচার ভক্ত, আর চাচা এর চেয়ে ডাবল আমার ভক্ত, আমারে মায়া করইন। ফুয়ারে রাখছইন একদিকে ফালাইয়া, আর আমার মতো ফুয়ারে রাখছইন বুকুত তুলিয়া, ইগু বুঝতে অইব। আমি বুঝলাম রাগ করা যে তুমি ইখানো। আমার কথা হুনো। কও। এক কাজ করো, তুমি আমারে ভুলি যাও। অখানতা হুনবার লাগি আইছি নি আমি? আমি আগে যাইবার সময় তুমার লগে মাততাম পারছি না করি তো আমি আবার আইলাম, নাইলে অখন আওয়ার দরকারটা আছে। আমি কেনে কইরাম তুমারে যে তুমি আমারে ভুলি যাইতায়? রাগ করি কইরায় তো। ইখান রাগ করি কইরাম না। তুমার চাচায় তুমারে কুনু কাম কাজর কথা কইলে তুমি ইখান দুনিয়া উল্টিয়া অইলেও করো। করমু তো। কিন্তু তুমার চাচায় যদি কইন তুমি আমারে ভুলি যাইতায়। চাচায় ইখান কইতা না। আর যদি কয়? তুমি অখন প্রশ্ন করো কঠিন কঠিন। ইতা ইয়ে করো। তেরা ভাই আইছইন। কি? আব্বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন চাচা? ও বেটা। জি? তোর তো সাহস কম নায়। আমি কিতা অইলাম, চাচা? তুই জানোস আমার বাড়ি একলা, একমাত্র আমার ফুড়ি বাড়িত থাকে, আর কেউ থাকে না। অখন দেখা যায় তুই আইতে আইতে একবারে আমার বাড়ি পর্যন্ত আইয়া পৌঁছি গেছস। না চাচা, আমি তো আইছি আপনারে তুকাইয়া। ওই যে চাচায় জো লইছইন, কার্ড লইছইন, না, জো জাগা লইছইন, জাগা। আচ্ছা, আচ্ছা। চাচায় 13 ডিসমিল জাগা লইছইন, ও খালি বাড়ির টিল্লো খান। আচ্ছা। ও, ইখান আপনার মাটি ভরাইন লাগতো নায়। অগ্রিম আপনারে কইয়া গেলাম গিয়া কি মাটি মিল করলে অই যিবো। ড্রেসিং করাই। জি অয়, জি অয়। আর আগামী শুক্রবারে মিলাদ পড়াইবা মসজিদো। জাগা লইলে তো তাইন মিলাদ পড়াইন। ও, আচ্ছা। ও দাওয়াত লিলাম। এ বেটা। জি? আমি কুনতা বুঝলাম না, তুই তো কথা ঘুরাইলি রে। কিতা কইলাম চাচা? আমার লগে তো খান সাবর দেখা অইছে। চাচা, চিন্তা কইছে নি? ওই, ওই, ইতা কথা তো খান সাবে আমার লগে মাতলা না। না, ই দায়িত্ব তো তার নায়। ওই যে মাটি ভরানি বা ওয়াল দিবনি না বেড়া দিবনি, ইতা তো আমার দায়িত্ব, ইতা তাইন আমারে কওয়া লাগতো নায়, বুঝছো নি? কইন না। আর ওই যে মসজিদো ইতা তুষার চিনি করমু। আসরর নমাজ পড়া অইবো, আর ও বাটের লইবা, নমাজো যাইবা। আপনে তো নমাজো যাইন না। নমাজো যাইন কি জানো আসর অক্ত? তুষার চিনি পাইবা কি? আমি নমাজো যাই না, যাই না, কেন তুই জানোস না বেটা? যাইন তো। আমি তো নমাজো যাই। ওই, ওই, যাইন। গেলে ভালা। কিতা গো শায়লা? না আব্বা, কিচ্ছু না। আর তুমি কিতা উল্টা পাল্টা মাত মাতো, হ্যাঁ? আব্বা তো শুক্রবারে নামাজো যাইন। না, না, ঠিক আছে তো। শুক্রবারে তো চাচাজি যাইন, ঠিক আছে। আর শুক্রবারে সিন্নিও বেশি অয়। মানে বাসা? ওই, ওই। তোর কথায় তো লাগে তো বেটা, বাপের গুতে আমি সিন্নি খাইছি না। ও আমি শুক্রবারে নামাজ পড়ার দেই সিন্নি খাইবা লাগে না নি? ইয়া আল্লাহ, চাচাজি, আপনে মাইন্ড করইন না জানো, চাচাজি। আপনে আমারে ভুল বুঝরা। না, না, কইরা তো বেটা, তুমি এর লাগি তো আমি আচ্ছা, আচ্ছা, সারা যাই, যাই রে, আচ্ছা। বাবাজি, আমার একটু দরকার তোমার লগে, না, না, না। জি? ও ভাই, শুনো। আমি, জি। আনাচে কানাচে ওই কম বেশ আমার কানো বাতাস আয়। আচ্ছা। তুমি আমার বাড়ির আনাচে কানাচে, ও ভাই, ও ভাই, আমার ফুড়ির লগে দেখা করো মাত্র। আইজ থাকি সাফ নিষেধ তুমারে দিলাম, বুঝছো নি? তুমি আমার বাড়ির সিটে ঘাটে তুমি আইও না। কিতা কইছি বুঝছো নি? আব্বা। কিতা কইতে চাইছো? তাইন তো দরকারে আইন, তাই তো আমার লগে মাতবার লাগি আইন। আচ্ছা। ও পুত, এক কথা বুঝিয়া নাও, তুমি যদি খান বাড়ির খান সাবর ফুয়া অইতায়, আর আমার ফুড়ির লগে আইয়া মাততায়, আমি মাইনা নিলাম অনে। তুমি তো খান বাড়ি খান সাবর ফুয়া নায়, তুমি ফালকা ফুয়া। তুমি কিলা রে পুত? ইবা দিয়া। চাচাজি, হ্যাঁ? আমি ফালকা ফুয়া আমারে কইরা, আর আমি কোন অবস্থা আছি, আপনে তো সব তো জানোইন। চাচা তান কাম কাজ কররা, চলরা ফিররা উত্তু। আর মায়ার কোন কমতি আছে? চাচাজি, একটা জিনিস আমি আপনারে কইলাই, ভাঙ্গিও কইলাই, দেউক্কা, আমি শায়লারে ভালা। চুপ! মুখো লাগাম দেও। আব্বা। যে কথা কইছো আর না, এগুলো সুজা যাও। আর যদি কথা তুমার মুখ থাকি হুনমু আর আমার সিটে ঘাটে তুমারে দেখমু, ডাইরেক্ট খান সাবর গেছে বিচার লইয়া যাইমু। কিতা কইছি বুঝছো নি? সুজা যাও। চাচাজি, আপনে খান সাবর গেছে বিচার দিবা কি দিতা না, সেইটা সম্পূর্ণ আপনার ব্যাপার। আমি কিন্তু শায়লারে মন থাকি ভালা পাই। চুপ! চুপ! একদম চুপ! সুজা যাও। মাততে মাততে পরে ওল কল আমার। আমি ও মুহূর্তে আইরাম, খান সাবর বাড়ি, খান সাব। চুপ! খান সাবর গেছে আমি কে বিচার লইলাম, যা আমার লগে বাত লইলাম, যা। দেখবেন, পুরা দেখো। বাত লো, আমি খান সাবর গেছে, যা। খান সাবর দোকান ঘুমাইতাম। যাউক ভাই সাব, টেকা 2 লাখ পাইছইন বুঝিয়া, না নি? না, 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 কুনু অসুবিধা নাই। আমি আমার খুব বিশ্বস্ত মানুষ, বুঝছইন নি? আচ্ছা, অখন এক কাম করউক্কা ভাই, অউ সামনের বুধবারে আপনে চেষ্টা করউক্কা জাগাটা রেজিস্ট্রারি করিয়া দিলাইতা। না, না, টেকার কুনু, সব টেকা পাইলেও আপনে একলগে দিলাইমু, একলগে দিলাইমু ইনশাআল্লাহ। জি অয়, জি অয়, জি অয়, ঠিক আছে। তে বুধবারে কথা থাকলো, না নি? আচ্ছা, আচ্ছা, জি। আচ্ছা, তো যে অইছে হুনউক্কা, অউ বুধবারে কথা কিন্তু ঠিক থাকলো, এদিন কিন্তু রেজিস্ট্রারি করিয়া দিলাইবা। টেকা সব কমপ্লিট একলগে পাইবা, রেডি থাকবো। আর আরেকটা কথা ভাই সাব, অউ যে আপনার নামজারির যে কাগজটা আছে, অগুতা দিন আমারে একটু আগে দিলেন আপনে, তে আমার দেখতে একটু সুবিধা অইলো আর কি, আমার মরিলে কইছইন যে একটু দেখতা। জি অয়, জি অয়, ঠিক আছে। ও তো মোবাইলে পাঠাই দিবা আপনে। জি আচ্ছা, তে রাখি এখন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা? কিতা সমস্যা তোমার? তুমি তো অতিরিক্ত এবলা করিলিরায়, বুঝছো নি? কিতা? আমার ফুয়া দেখে সহ্য করে। হ্যাঁ। অন্য কোনো বাপর যদি ফুয়া হইতো, আর অন্য কোনো ফুয়া যদি হইতো, তে মার লাগাই দিল না তোমার লগে। বুঝলাম না কিছু, ঘুম তনে উঠি আইছো নি? পাগল ছাগল মাতরায়, কিতা তনে কিতা মাতরায়? কিতা ঘুম থেকে উঠি আইছো? কথা ঘুরাও কিতার লাগি তুমি? কথা ঘুরাও কিতার লাগিয়া? তুমি আমার ফুয়ারে কোনো জিনিসও পাঠাও না, কোনো জিনিস দেখাও না, কোনো জিনিস শিখাও না। তুমি তোমার ফালকা ফুয়া লইয়া ব্যস্ত। হগু তোমার কাছে আপন, না তোমার ফুয়া তোমার কাছে আপন? অখন বুঝছি। কেনে কিতা হইছে? ফুয়া তো ফুয়া জাগাত আছে, ফালকা ফুয়া ফালকা ফুয়া জাগাত আছে। বুঝলাম না, অসুবিধা কিতা? আর কত তুমি নিচে নামাইতায় আমার ফুয়ারে আর আমারে, হি? হি? তুমি জাগা কিনাত গেছো, তুমি অ্যাকাউন্টো তোমার কার্ড দিলাইলায় ফালকা ফুয়ারে, পাসওয়ার্ড দিলাইলায় তুমি ফালকা ফুয়ারে। আমি কিতা? আমি তোমার বউ। আমি আইজ পর্যন্ত তোমার পাসওয়ার্ড জানি না। জানি নি? আমার ফুয়া জানে নি? জানে না। তো তুমি আমরারে না জানে তারে দিলে, তারে তো অন্ধ বিশ্বাস তুমি কেনে করো? আরে হুনো, ইনো উত্তেজিত হওয়ার কোনো কারণ নাই। তার প্রতি আমার বিশ্বাস আছে, বুঝছো নি? আমি ছোটবেলা তনে তারে ফলো করলাম, তারে বিভিন্ন ধরনের লেনদেন করিয়া দেখছি, কোনো দিন হে কোনো বেশকম করছে না। তার প্রতি আমার বিশ্বাস আছে। বেশকম করলে তোমারে কইয়া করবো? তোমারে কইয়া করবো নি? পাইছি না তো আমি কইতাম। হে যে তোমার কার্ডর যে এই পাসওয়ার্ড জানলো, হ্যাঁ। আমিও জানলাম না। হে যদি এখন কোনো বার কি কোনটা 6-4 করে, তে তুমি বুঝবা কিলা? তোমার কাছে 1 টাকা 2 টাকা নিবে? জীবনেও নিত না, আমি বুঝলাম না, এটা কত সুযোগ পাইছে, নিলে নিল গিয়ে নে। এরে হুনো, বিশ্বাস করা বালা, অন্ধ বিশ্বাস করা বালা না। অখন থাকি তুমি যেন যেটা করবায়, আমারে আর আমার ফুয়ারে জানাইবায়, কইয়া দিলাম। না, তোমার ই কথাটা আমি রাখতাম পারলাম না, দুঃখিত। তোমারে যদি আমি পাসওয়ার্ড আর ইতা ইতা সম্পর্কে জানাই, তুমি কিতা করবায় জানো নি? তোমার ফুয়ারে জানাইবায়। আর তোমার ফুয়ায় কিতা করবো, আমারে তো রাখবো নি, আমারে কিচ্ছু রাখবো নি। 2 দিনে আমারে পথো বওয়াই দিব। আমি তারে চিনি না নি, চিনি না নি? তুমি খবরদার, ইতা ব্যাপারে আমারে কোনো অনুরোধ করিও না, বুঝছো নি? আমি বালা বুঝি কারে কিতা দি কিতা করাইতে অইবো, হ্যাঁ? আমার কিতা মাথার দোষ নি, আর আমার ফুয়ার কিতা মাথার দোষ নি যে তোমার সবটা খুয়াইলিব? বাতেশা বেগম, তুমি জানো না, ইতিমধ্যে তিনি আমার 7,95,000 টাকা মাটিতে মিশিয়ে দিয়েছেন। আরে কইরা আমি বিশ্বাস করতাম? খবরদার, ই কথা তুমি আমারে কইও না, বুঝছো নি? তাইন আমার টেকা নিয়া কিতা করে আমি জানি না নি? বন্ধু বান্ধব লইয়া আড্ডা মাররা, জুয়া মাররা, মোবাইলর তলে হারাইরা, বুঝছো নি? আমি তো সব খবর জানি। আমি কোনটা বুঝলাম না। ই ফুয়া কিন্তু তোমার নায় নি? তুমি ইতা কেনে মাতো? ই বয়সে ফুয়া ফুরিন্তে একটু একটু ইতা করইন। আর তোমার কিতা কম দিছইন নি আল্লায়? হি? তোমার ফুয়া করতো না, কে করতো কে? ও, তার একটা কথা কইয়া তুমি আমারে সতর্ক করি দিলায়। তোমার ফুয়ারে যদি আমি সবটা হুনাই আর সব কিছু দায়িত্ব দেই, তাইলে এই আফজাল খান 2 দিনে শেষ, 2 দিনে শেষ, কিচ্ছু থাকতো নায়। অতএব ই জাতর অনুরোধ তুমি আমার কাছে করিও না, বাতেশা বেগম। বুঝছি, তুমি অউ ফালকা ফুয়ার সব কথা হুনো, আমার কথা, আমার ফুয়ার কথা কিচ্ছু তুমি হুনো না। তোমারে নানি অউ ফালকা ফুয়া গিয়ে কালা জাদু করিলিছে। এরে হুনো, খামোখা আর একটা ফুয়ারে তুমি, বুঝছো নি, খামোখা দুষিও না কইয়া দিলাম, অযথা দুষিও না, গুনা অইবো, পাপ অইবো। আমি খুব বালা করি জানি হে বালা না কিতা, বুঝছো নি? আমি কিতা তোমরার বালার লাগি করলাম না নি? আমি ইতা সম্পত্তি আপনে করলাম নি? ইতা তো তোমরাউ মালিক। তোমার যেটা বালা লাগে তুমি ওটা করো। আমরার তো কোনো কথা হুনো না, আমরার তো কোনো কথা হুনাও না। সবটা তো ফালকা ফুয়ারে করো, হুনাও, দেও, ঠিক আছে? যেদিন হে তোমারে এমন ধাক্কা দিব, ওদিন তুমি টের পাইবা যে আমি কিতা আর ফুয়া কিতা আর ফালকা ফুয়া কিতা। আচ্ছা, দেখা যাইবো নে, চা দিও, চিনি কমাইয়া দিয়া এক কাপ চা লইয়া যাও। ফালকা ফুয়ারে কইও চা দিব না, আমি পারতাম নায়। ইয়া আল্লাহ, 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 কত কঠিন মানুষ। খান সাব বাড়িত আছইন নি? ও খান সাব। তোমারে, তোর বেটা, তুই হ, তুই কোনো মাত না। ও খান সাব। খান সাব। কে? কে? তুমি যা ঘুরে হয় কেন, তুই হরন তো। আইছুন, আইছুন। কিতা বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও খান সাব। হ্যাঁ। আমরা তো গরিব অইয়া থাকি। আমরা কিতা একটা বাণিজ্য তো আছে না, আমি খুব গেছে। ওবা, বুঝলাম না। বাণিজ্য তো আবার কিতা ধনী গরিব পাইলে কইতো নি, বুঝলাম না। বাণিজ্য তো সব সমান, গরিব ধনী আবার কিতা? কিতা অইছে বা? একটু খুলিয়া কও। ওখান কও, কিতা অইছে? ওই যে আপনারার ফালকা ফুয়া তেরা মিয়া। হ্যাঁ। আমার বাড়িত কেউ নাই, একমাত্র আমার এক ফুড়ি। হ্যাঁ। সব সময় ও ফুয়ায় গিয়া আমার ফুড়িরে ডিস্টার্ব দেয়। এ কিতা কও না বা, ইলা তো তেরা মিয়া করার কথা নায়। দেখছো নি আব্বা? হ্যাঁ। ও হারামজাদা, ও হারামজাদা আমরার বাড়ির মান, ইজ্জত, সম্মান সব মারের। ওগুরে অখনো বাড়িত বার করি। দূর, তুই হাসামিতে না জানি আনজানি মাতিস না। কিতা করছে শুনি আগে। আব্বা, তার খাইছলত সম্বন্ধে জানো নি? আমারে বহুতে বিচার দিছে। কিতা বিচার? হে আরো বহুত ফুড়িন্তর লগে গিয়া ইয়ার্কি মারে এলাকাত, তুমি জানো না তো। হে আস্তা। এই, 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 কিতা অইছে রে? কিতা অইছে? ও, কিতা অইছে? তুই আনজানি মাতিস না। আব্বা, কিতা অইছে? কিতা অইছে? আচ্ছা, বুঝাইবো নে। ওবা, তুমি বস, বস, মালা মাথা। আচ্ছা, বাড়ি রইছো। শুনো, ওবা, বস। হে আবার কোনো ভুল করছে না নি? ওই, ওই। তার কাম তো তা, এ মান সম্মান লইয়া আমরার খেলার। হে পাড়ার সব ফুড়িন্তরে খালি ডিস্টার্ব করে। আমার কাছে বহুত নালিশ আছে। ও দেখো, ওই যে চাচা আইছইন, ও চাচায় ও বিচার লইয়া আইছইন। ও আবার কান্দাত আছনি। ওগুরে বাড়িত বার করতে অইবো আব্বা। ইগুরে আর ইনো রাখা যাইতো নায়। এই, তুই না বলে চুপ থাকতে, বেশি মাততে না। হ্যাঁ? চুপ অইয়া যাও। আমি আছি না, তুই বাঁচিস তারে। এই, চলে মিয়া। ওবা, ওবা, ওবা। ওবা। ওরা কান্দো যাও। শুনতাছি না, বাজা মাছ। হ্যাঁ, তুমি মাতছো না। কিতা অইছে তুমি আমারে একটু বুঝিয়া কও নি বাবা, কিতা ঘটনা? চাচাজি। হ্যাঁ। আমি তো অন্তত কিচ্ছু আপনার কাছে অন্তত লুকাই। লুকাও, নাইলে তো অইলো, কও কিতা অইছে? চাচাজি। হ্যাঁ। তান ফুড়ি শাইলা এগু আছে, আপনে চিনইন নি? চিনি। শ্যামলা ডৌল। চিনছি। না, কিতা অইছে? একটু চ্যাপ্টা। হ্যাঁ। মা, হকলতারে একবারে আবার মাতিবে, কইলাম তুমরা চুপ থাকতায়। কিতা অইছে, কও। তার চউখ খালি তো খালি ও ফুড়িন্তর। আবার মাতিবে। আচ্ছা, খাড়া হুনো, তারা শেষ করিলউক্কা। না, না। তারা জামাই বউ শেষ করিলউক্কা। আচ্ছা, তুমি তোমার লাফে সাইয়া ডাইরেক্ট কইলা কিতা অইছে? তার ফুড়িরে আমি বালা কইছি। ও সোনার মাই গো মাই, ফিরিতর ডুর ফাতাইছো নায় নি? কৃষ্ণলীলা চলের হগুর লগে হনো গিয়া। মান ইজ্জত আর রইতা নাই বাড়িত। উঙ্গা বেইজ্জত বেশরম বেটা। আরে, অইবো না নি? তারে তো আব্বায় মাথাত তুলছইন। হে তো আমরার বাড়ির মান সম্মান ইজ্জত লইয়া খেলার। হে তা প্রেম প্রীতি, হে তা কৃষ্ণলীলা করবো না নি? তোরে নু কতবার কইলাম বে, মুখ বন্ধ রাখতে, আমি বিষয়টা দেখরাম। ওরা চুপ করি খাড়া থাক। ও আব্বা, তুমি অখনো কইরায় নি, আমরার মান সম্মান, আমরার ইজ্জত খাইয়া, আমরার বাড়িত অখন মানষে আইয়া বিচার দেয় আইয়া। জামাইয়ে বউয়ে টুকাইবা লাগে। মনো খারাপ। এই, তুমি খাড়াও, আমি মাতরাম, আমি মাতরাম, আমি মাতরাম, তুই হরিয়া খাড়া, হরিয়া খাড়া। ওগুলো অখন বার করি দেও। আচ্ছা, দিলাম, আমি সিদ্ধান্ত। হুন, আমি কিতা কই, ওবা রজব আলী, হুনো রে বা, ভালোবাসা জিনিসটা কিন্তু খারাপ না, একটা পবিত্র জিনিস। আমার তেরা মিয়া এখন তোমার ফুড়িরে বালা পায়। জি। অখন কথা অইলো তোমার ফুড়িয়ে তারে বালা পায় না, কথা বালা পায়। জি না, হ্যাঁ? ই ফুয়ারে আমার ফুড়িয়ে বালা পায়। আল্লার গজব পড়ি যাইবো, মিছা মাতইন না, ই বয়সো। আপনে জানইন না, আপনারও দোষ না, আপনে জানইন না। হ্যাঁ। তাইও আমি যতখান বালা পাই, তাই আরো দুই চামচ বেশি বালা পাই। বুঝছো নি? প্রমাণ অইলো গি মাঝে মাঝে বালা উড়া রানলে আমার খাবার। তাইন জানইন না ইটা? ঠিক আছে, ঠিক আছে। রজব আলী, জি। ইটা মাত বার অইতো নায়। আহ, ঘুরাও, ঘুরাও। আব্বা, আপনে প্রশ্রয় দিয়া দিয়া ও মানুষটারে একবারে মাথা আরে মাথাত তুলছো। আহ, ঘুরাও, ঘুরাও, আয় দেখো। আর কিতা বা, তার আবার বিয়ার মাতো অইতাম কিতা? ইগু বিয়ার মাত নি, তুই আতে করো, দেখা যাইবো না, অনো সিদ্ধান্ত। ভাই সাহেব, ভাই সাহেব। আহ। আবা। চাচাজি, তোর তো একটা ডেট পালে। নিজর বিয়ার মাত নিজে মাততে পারতো, সমস্যা। মাইন্ড করবো চাচা। আহ, বলে কইও। ও। ওবা রজব আলী ভাই, তুমি যে বিষয়টা লইয়া মাতরায় রে বা, ইখানটা লইয়া বেশি ছানাছানি করা ঠিক নায় রে বা, বুঝছো নি? এলাকার, বুঝছো নি, এর মুখ তনে এর মুখো যাইবো, জিনিসটা আরো খারাপ রূপ ধারণ করবো। এর চেয়ে আমি সুন্দর একটা সমাধান তোমারে আমি দেই, হ্যাঁ? ও খান সাব, অউ কারণে তো মনো করো কি আপনে আমারে সুপরামর্শ বালা দিবা, গতিকে আপনার কান্দাত আমি আইছি। তাইলে আমার মান সম্মানটা টিকে অখান থাকবো। আলহামদুলিল্লাহ, তে হুনো, যেহেতু আমরা জানি গেছি যে তারা একজনে একজনে বালা, বুঝছো নি? তে এক কাম করো, আমি একটা পরামর্শ দেই। তোমার ফুড়ি তারে দিলাম, তাহলে আমি কিছু দিই। কই দিলে তুমি? তেরা মিয়া। আমার ফুড়ি কিতা গাঙ্গো বসাইয়া দিলে? দেখি। ও কিতা বলে? তার কুনু মা বাপর কুনু ঠিক ঠিকানা নাই, তার কুনু ঘর বাড়ি কুনু ঠিক ঠিকানা নাই। আমি কুনানো আমার ফুড়ি বিয়া দিতাম, কউক্কা চাইন। কেউ কয় ইগু আপনার ফালকা ফুয়া, আর কেউ কয় ইগু আপনার কামলা ফুয়া। কই আমার ফুড়ি বিয়া দিতাম, কউক্কা চাইন। না রে বাবা, ইলা ইলা মাতিও না, মানষর কথাত কান দিও না, বুঝছো নি? তার মা বাপ না থাকলে কিতা অইলো? আমি তার মা, আমি তার বাপ, বুঝছো নি? আমি তার সব দায় দায়িত্ব নিলাম, অখন তোমার কুনু অসুবিধা আছে নি ফুড়ি বিয়া দিতে, কও? আপনে যদি ইলা দায় দায়িত্ব নেন, হ্যাঁ। তাইলে আমার কুনু সমস্যা নাই। আপনে পারলে আমার ফুড়িরে আইজকু বিয়া করাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম। আব্বা, ইতা তুমি কিতা মাতো? হ্যাঁ? তুমি কিতা অখন তার বিয়ার দায়িত্ব নিলায় কিনি? হে আর হে তোমার ফুয়া নি? আমি বুঝলাম না কুনটা। আচ্ছা, ইটা পরে বুঝাইবো না, অখন তুই একটু চুপ থাক, একটু চুপ থাক। তুমি চুপ থাকো, আর দিরায় নি? হ্যাঁ? তুমি কিতা খালি বারবার আমার ফুয়ারে চুপ করি মুখ বন্ধ করাই রাখলে, আমি কুনটা বুঝলাম না, হ্যাঁ? বেচারায় বিচার দিয়া আইছইন, তেরা মিয়া অন্যায় করছে। তুমি দুইটা খাট ধরা দিয়া তারে কইতা যে এই লেখাটা তুমি করবো না করতো না। তুমি যদি একবার তার বিয়ার দায়িত্ব নিলে বুঝলাম না কিতা। হেরে হের বউ পর্যন্ত করা না তুমি, এটা কিতা বিষয়? না, কত দিলাম, এই কোন ধরনের মাত কথা আপনারা মাততা কইন? আব্বা, অউ যে এখন তার বিয়ার মাত কথা আব্বায় দিলা, হে বিয়া অইলে তার বউ রাখতো কই? তার তো নিজরও কুনু জাগা নাই, হে আমরার বাড়িত। আরে হুনো তো, তুমরা বেশি মুরব্বি কিনা দেখাই না, বুঝছো নি? ইটা ব্যাপার আমি বুঝবো, আমি বালা বুঝি। সব মুরব্বি অইলা। যাও, যাও, পিছে যাও, পিছে যাও, যাও, যাও। সত্য তো খালি আমরা চুপ করে রাখবা। এটা মানুষ হয়েছে তো। আর কোনো সাহস তো নেই গো। সাহস তো, এই, যাও, তুই। আব্বা, ইটা ঠিক কর না কিন্তু। ইটা মনে হয়, ইটা ইটা ঠিক কর না কিন্তু। ওইটা বলি কি? না, আপনে ইটা ঠিক কর না। চুপ করি করি হয়, আপনে তো বউততা কই দিলা। ওবা রজব আলী ভাই, হুনো রে বা। তেরা মিয়া ছোট তনে আমার বাড়িত বড় অইছে, বুঝছো নি? আমি তারে খুব বালা করি চিনি, জানি। আমার গেছে, বুঝছো নি, জুনেদ কিতা তেরা কিতা, দুইও ফুয়া আমার গেছে সমান। তার ভবিষ্যতর চিন্তা আমার গেছে, বুঝছো নি? তুমি নিশ্চিন্তা তোমার ফুড়িরে আমার বাড়িত দেও, তাইর ভবিষ্যৎ তোমার চিন্তা করা লাগতো না, ঠিক আছে? কিন্তু আপনে খান সাব কইলেন, আমার আর কুনু চিন্তা নাই। আপনে দেখতা এ আর দেরি করতে পারতা নায়। তারিখ ঠিক করো, ও সামনের শুক্রবারে তুমি বিয়া করো। হুনছো নি? আব্বার মাত কথা হুনছো নি? তাইন ফালকা ফুয়ারে লইয়া এমন তুলু তুলু কররা, এমন কজি কজি কররা, বুঝা যায় তানর আপন ফুয়া। হিগুরে কেনে তাইন বিয়া শাদি দিয়া দিতা? হিগুরে বিয়া শাদি দায়িত্ব তাইন কেনে লইতা? তাইন যদি হিগুরে বিয়া শাদি দিয়া দেইন, বিয়া করি হে বউ লইয়া কই যিবো? তার কিছু আছে না কিতা বাড়ি ঘর? হে ডাইরেক্ট তার বউ লইয়া আমরার বাড়িত আইবো এবং আব্বাও বউরে তুলবা। তুলার পরে কিতা অইবো? তারা এক গ্রুপ মিলিয়া, আব্বা, তার বউ, হে মিলিয়া, আস্তা বাড়ির যা সয় সম্পত্তি আছে, যা আব্বার যা সয় সম্পত্তি, টেকা পয়সা আছে, সকলতা তারা রাজ করবো, দেখবা। ইতা তুমি কিতা কও? আমি বাঁচিয়া থাকতে আব্বায় পারবা নি তারে ওতা মানে কুন্তা দিতা? আমি দরকারে তারে মারি ফালাই দিমু। অইছে, বেটাগিরি কম। তুমি মারি লিবায়, কাটি লিবায়, আগুন ধরাই দিবায়, আর বাড়ি জ্বালাই দিবায়, ঘর জ্বালাই দিবায়, কত লাম্বা লাম্বা মাত মুখে তুমি মাততা পারো। কামর সময় তুমি কুনু বেঙ্গও পারো না। কও চাইন, অখন আমি কিতা করতাম? আব্বায় তার বিয়াত দেখরায় নি কত টেকা খরচ কররা। তো খরচ করবা না নি তে? আব্বারে তো হে কালা জাদু করছে। হে যে শিয়ানা ফুয়া, আব্বারে নিশ্চিত হে জাদু করছে, বুঝছো নি? হে আব্বা দেখো না নি, আমরারে তাইন দেখতাও পারইন না, আমরা তো তাইন দুই পয়সারও দাম দিন না, বিশ্বাসও করইন না। যা বিশ্বাস, যা ভরসা, সকলতাউ ফালকা ফুয়া। মাই গো মাই, খালি ফালকা ফুয়া, ফালকা ফুয়া, আর কেউরেউ তাইন চিনইন না। তখন আমি কিতা করতাম? ওই তুমি কিতা করতে আমারে তুমি জিকাইরায়? হকলতা আমি তুমারে কইয়া কইয়া দিমু, তুমি তো কুন্তা চিনো না, কুন্তা জানো না। আব্বায় যে কামলা ফুয়া, ফালকা ফুয়ারে অত বিশ্বাস করইন, অন্ধ বিশ্বাস করইন, বিশ্বাসটা আমরা পয়লা ভাঙতাম অইবো। ভাঙ্গা বাদে ই বাড়ি থাকি তারে বিদায় করতাম। ইখান কিলা? কিলা আবার হুনো। ও বেটি শায়লা, ও শায়লা। আচ্ছা, এটা কি হইতো কিতা আব্বা, হে? আমারে ডাকরায় কিতার লাগি? খালি যে শুনতে আছে, বারবার আমি তুমারে বুঝাইছি, আব্বা তুমি যাইও না, যাইও না বিচার দেওয়াত, তারপরে তুমি বিচার দেওয়াত গেছো। ও মাই গো, আমি কিতা কই, আমার কথা কান্তা বুঝ। কিতা বুঝতাম, হে? একজন সহজ সরল মানুষ, গরিব, একজনর বাড়িত থাকের, বালা খাইরো, বালা ফিন্দের, না সহ্য অইছে না, গিয়া ফটাফট বিচার দিলাইরায়। ও বেটি, তুই আমার কথা হুনতে না নি? কিতা হুনতাম? আমি তুমারে কইছি, প্রয়োজনে দরকার অইলে আমি তানর লগে মাততাম না, তানর লগে কুনু যোগাযোগ রাখতাম না, তারপরে তুমি আমার কথা হুনছো না। ইয়া আল্লাহ গো মাই, তোরে কিতা কইতাম, তুই তোর মা লাখান মাতো উঠলে আর বন্ধ অস না। আমি কিতা কই আমার কান হুন। দিলাইছে নি বা করিয়া? ও কয় দিলাইছে নি বা করিয়া। এই বেটি, ও ভাই হুন। ইকানো যাওয়ায় খুব ভালা অইছে, বুঝছো নি? সবতা আব্বায় একবারে ফাইনাল করি আইলাম। কিতা ফাইনাল করি আইছো আব্বা? তারা কিতা তেরা ভাইরে বাড়ি থাকি বার করিয়া দিলাইবো নি? কারে বার করিয়া বাড়ি থাকি? ইনো যাওয়ায় লাভ অইছে বেটি। কিতা লাভ অইছে? হে? সবতা ফাইনাল করি আইলাম, বিয়া। কার বিয়া? তোর বিয়া। আব্বা, আমি অখন বিয়া শাদি বইতাম অইতাম না। আমি অখন কুনু লাখানো বিয়া শাদি বইতাম না, আমারে বিয়ার লাগি জোর করবায় না। ও ভাই, হুন গো মাই, আমি তোরে কই, তুই কিতা তেরারে বিয়া করতে? তেরা তুই ভালা পাস না? তেরা, তেরা ভাইর লগে। ও তেরার লগেও বিয়া ফাইনাল করি আইছি আমি খান সাবর লগে মাতিয়া। হাছা কইলে? ওই বেটি হাছা। খান সাবে সব দায় দায়িত্ব নিছইন। তুমরার বিয়া অইলো গি আগামী শুক্রবার। তুমরা কেমনে খাইবায়, কেমনে থাকবায়, সব ব্যবস্থা খান সাবে করবা, কুনু সমস্যা নাই। ও আব্বা, আমি তুমারে চা দিতাম নি? অখন কইরায় নি রে, তুমি চা খাইতায় নি আব্বা? দেও। অখন তো ই যে সময়, আমার মাথাত বউত বড় বুঝা একটা ইয়া পড়ি গেছে, বুঝছো নি? বিয়া শাদির ব্যাপার তো, কত কাম কাজ, কত যায় ঝামেলা আছে, আত্মীয় স্বজন এরা হকলরে দাওয়াত দেওয়া লাগে। আব্বা, তাইলে ইয়া টেনশন করিও না, ইটা সময় আইলে এমনে উদ্ধার অইতে পারবো। আচ্ছা, আও করো। আচ্ছা, আটো নিয়ে যাও। চা খাইয়া বাড়াইয়া যাইতে পারবো আমার বউ। না, ঠিক আছে, ঠিক আছে, ঠিক আছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দেখো, কি সুন্দর মানাইছে। তেরা মিয়া, তুমার বিয়াটা লইয়া রে বা বড় টেনশন আছে। আল্লায় যাক সব কিছু সুন্দরভাবে শেষ করছইন। খুব খুশি লাগে আমার। জি চাচাজি, সব তো আপনার অবদান। দেখো, তুমারে এখান কথা কইলাম, আমার এই দুনিয়াত ও চাচাও আমার মা, ও চাচাও আমার বাপ। আমারে ছোট থাকি পালিয়া পুষিয়া বড় করছইন। চাচায় যদি আমার দায়িত্ব না নিতা, তে আইজকে আমি কই থাকলাম অনে, কুনানো থাকলাম অনে, আল্লাহ রসুলে জানইন। ওবা তেরা মিয়া, ইতা মাত অখন বাদ দেও রে বা। আমি আর কিতা করতাম পারছি কও চাইন? অখনো তুমারে কিচ্ছু করতাম পারছি না। আর বাকি যেতা করছি, ইতা সব আল্লার ইচ্ছা। জি না চাচাজি, আমারে কিছু মাততে দেউক্কা। তাইন তো ই ঘরর লাগি নয়া, তানরে অবগত করা আমার দরকার। ভালা করি বুঝিয়া নেও। আমার দুনিয়াত কইলাম তো, দুই কুলো কেউ নাই, আত্মীয় স্বজন নাই, সত্ত্বেও আমার চাচাজি কুনু দিন আমার চাচারে কষ্ট দিবা না, কুনু দিন আমার চাচারে কষ্ট দিবা না। এখান কথা কইলাম, কষ্ট যদি দিবার অয়, অন্তত আমারে দিবা, আমি তুমার কিচ্ছু কইতাম না। তুমি চিন্তা করিও না, আর আমি তো সবতাউ জানি। আমি তুমারে কথা দিলাম যে আমার দ্বারা কুনুদিন চাচায় মনো কষ্ট পাইতা না। আচ্ছা হুনো, ইটা আমার বাদ দেও। অখন কামর মাত মাতি। জানো তো কালকে আমরা জাগা রেজিস্ট্রি। জি, জানি তো। আমি ব্যাংক তনে টেকা 7 লাখ তুলি আনছি। জি। অউ আমার রুমো আছে। টেকা রুমো আছে? ও রুমো আছে, ব্যাগর মাঝে আছে। অখন তুমি তো জানো রে বাবা, আমার চাবি কুনানো থাকে। জি। অগুনতা গিয়া তালা মারি রাখি দেও, বুঝছো না? চাবিটা তুমার কাছে। চাচাজি। হ্যাঁ। অতটা টেকা, 7 লাখ। আপনে তালা মারিয়া চাবি এমন জাগাত থউক্কা যাতে আপনে বুঝইন। দুর বেটা, হারা জীবন তুই রাখলে, তুই থইলে বইলে, অখন নয়া মাত মাতস কিতা ইটা? চাচাজি, আগে তো আমি একলা আছলাম। আর এর লাগি কইরাম, আপনার কাছে। মারমু এক চড়। নয়া বউ আইছে তো কিতা অইছে? হ্যাঁ? কিতা অইছে? হুন, আমি তোরে বিশ্বাস করি, আমার ই বউ মনো করি, আমার একজন বিশ্বাসী বউ। চাচাজি, ঠিক আছে, আমি টেকা আলমারিত তুলিয়া রাখমু। আর আগে যেখানো চাবি থাকতো, ওখানো রাখি দিমু নে। হুনো, সকলতা খালি মাথা গরম করিও না, বুঝছো নি? আব্বার টেকা কই রাখইন আর চাবি কই রাখইন নানি, ওখান আগে আমরা দেখা লাগবো। দেখা পরে। কি কিতা বুঝলাম না, বলি নাকি তাহলে, যাতে টেকা কোনটা সেন্টিয়া রাখি যা। জি। আমি একটু ভালো করে গপ করি বইয়া। চাচাজি। হ্যাঁ। না, আপনারে নায়। আর একটা কথা অবগত করি। এই সংসারে আরো মানুষ আছইন, চাচিজি আছইন, ভাইসাব আছইন, ভাবি আছইন। যদিও তারা আমারে দেখতা পারইন না, কিন্তু আমার মায়া তারার লাগি কমতি নাই। সুতরাং আমি সব তো বুঝরাম, আমার আর বুঝানি লাগতো না। আমি সকলতাউ জানি, আমার কাছে তো কুনতা অজানা না। তুমি ভুল করবায় না, মায়া পাও আর না পাও, মায়া ইনশাআল্লাহ, ইনশাআল্লাহ পাইবা, যথাযথ সম্মান করি তারা। ঠিক আছে, ঠিক আছে, ঠিক আছে। তারা ব্যাপারে অবগত করলাম। ও, বাবা। তারা ফুটফুটি করবো, তারা ফুটফুটি করইন, তে তো অইতো নায়। না, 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 ঠিক আছে। তার বাড়িও আইতে পারো। আমি তো আইছি। আচ্ছা, পরে বুঝি ভাই। সত্য অন্যায় ভুলি গেছি, বুঝছো? হবায় যাও। তখন হবো না। এই, তোরা কই বে? এই, তোরা কই বে? আমার জলদি হবে। আমার আলমারি খুলা। আব্বা, কিতা অইছে? আব্বা, কিতা অইছে? আমার আলমারি খুলা। এই, টেকা আমি কই দেবো? ও, এই সর্বনাশ কে বললো রে? ও আব্বা। আমার টেকা নাই। 7 লাখ টেকা। 7 লাখ টেকা পয়সা আমি আলমারি খুলা পাইছি। কিতা? আলমারি থাকি নাই? তুমার গোপনীয় যত জিনিস আছে, একমাত্র তুমি আর তুমার পালকা ফুয়ায় জানে। হে ছাড়া আর কেউ নিছে না, নিলে হেও নিছে। জি অয় আব্বা, আপনার বিশ্বস্ত পালকা ফুয়ায় নি কুনুখানো লুকাইয়া থইছে, অখন দেখউক্কা। অয়, অয়। এই, এই, তুমরা খামা মাতিও না কইলাম। খামা মাতিও না। হে লুকাইতো অনে। হে লুকাইতো অনে। হে লুকাইয়া তুই আমারে কইলো অনে। পরাইলেও আমারে কইলো অনে। ইতা কিতা মাত মাতো? ও আব্বা, চুরে চুরি করলে কিতা কইয়া চুরি করে? চুপ! চুর কইস না। তুমার তো বিশ্বস্ত বা। তুমি নিজে বিশ্বাস করতায়, ফুয়ার চাইতে নু অগু তো অগু বড়। এখন না জানিয়া, না হুনিয়া, না বুঝিয়া কিছু মাত কথা কইলা, মানুষ হইয়া আব্বা, আপনে তো বিশ্বাস কেনে করি দিও না? ও আইছে, আইছে, চুর আর চুন্নি আইছে। ও বাপ দাদা, ও আমার টেকা যেতে বলে, আছে তো। কোন? নাই বা! এলে তো শুনি যাও। আব্বা, কইছলাম নি, কইছলাম নি তুমারে গজব করবো। নাই, নাই, নাই রে বাবা, নাই। তুই ফের আসলে বাবা, দেখো, তোরা আসলে। টেকা তো কইছি, জন্য আছে। আচ্ছা, আচ্ছা, চাবি। চাবি তো এই। আগর টেকা, চাবি। নাই, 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 নাই। এই, অভিনয় মানে কি? কইলা, অখনো কইলা, টেকা কই রাখছস? ভাইসাব, ইতা কিতা অখন? কইলা, কইলা। ভাইসাব, কুটিতে কইলো, তেরা মিয়া। আব্বা, তুমি অখনো তার কথা বিশ্বাস কররায় নি? আমি বুঝলাম না ভাই, আমরা তো কেউ হে অভিনয় করের বা, হে অভিনয় করের। কইলা, কইলা টেকা। ভাইসাব, ইতা কিতা মাতো? ভাইসাব, তাইন তো কইরা উঠে, তাইন জানো। তুমি কম মাতো। আজকে জায়গা রেজিস্টারি আব্বা, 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 আপনে মাথা ঠান্ডা করুন, আপনার প্রেশার হাই অইযিবো, বুঝইন না নি? আপনে অখন যেখান, এই তুই, সামনে, এই! সামনে একটা চুর, বাগাবাগি করার চেষ্টা করেন নি। আব্বা, এখন আপনে যেখান করতা, ও দুইও চুর আর চুন্নির ঘর চেক করবা, আমরা ঘর চেক করবো। টেকা কিন্তু এখন আব্বা ঘর থাকি বারাও। অইছে না। যদি লেট করইন, টেকা কিন্তু বাড়া যাইবো গি আব্বা। আব্বা, আব্বা, অউ চুরর ঘর আগে দেখি। অউ, অউ চুরর ঘর। দেখা না কিছু অই যাবে। আরে বাবা, আরে বাবা, কই? আরে, কানাকানি কররায়নি, লাভ অইছে না। এই সুন্নি যা, তোর ঘর চেক করবো, যাস না, যা। সুন্নি, কোনো মাছ খেতে যা, বাড়িতে লাগাই দে। ও সোনার মা, এ তোমার আম্মা একটা জিনিস চিন্তা করি দেখলা নি? হে আইজ অত বছর থাকি আমরার বাড়ি ঘরো থাকে, হে জীবনে চুরি করছে না, কয়, বুঝছো নি? যেমনি ও সুন্নিরে বিয়া করি লই গেছে, দেখলেন তার সাহস। যে সেই তার মাসে গো মা, পুরা 7 লাখ। চুরে চুরে আলি, এক চুরে বিয়া করে আরেক চুরর হালি। প্রমাণ পাইছো নি গো মাই? ওই গো মাই। জীবনে তো কিতা অইছে গো? ও তো আম্মা, অমুক টেকা। অমুক টেকা, অমুক টেকা বারাইলো কিলা? হ্যাঁ? টেকা বারাই গেছে না, টেকা অখনো তার ঘরো রইছে। কই পাইলা? ইয়া আল্লাহ, জানে আমরা ডাকাতি, 7 লাখ টেকা। দেখছো নি বাবা? চাচাজি, বিশ্বাস করউক্কা চাচাজি, টেকাটা আমি আমার খুঁজছি না চাচাজি, বিশ্বাস করউক্কা, আল্লাহর কসম করি দিই। বাবারে, তুই তো কইলে ঠিক আছে, আমার একটা জিনিস বুঝা। ই টেকাটা কই আছে, কুনানো আছে, চাবি কুনানো আছে, সবটা তুই জানোস, তুই আমি জানি। টেকাটা তোর রুমো গেল কিলা বেটা? অত তাজ্জুব ব্যাপার। এই, আর বাউতা হইছে বলিস, নয়? ও টেকাটা লইছে। এই, এই, মানে, এই, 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 শিকারাইও, শিকারাইও। আমি আছি, তুই আস। আব্বা, তুমি লাই দিয়া দিয়া দেখো নি, একটা চুর ডাকাইতে বাড়ি জাগা দিছো। এই, এখন তো তোমরা চিল্লাইও না, বিষয়টা আমার বুঝবো আগে। আর কিতা বুঝি না অবস্থা? আর বুঝা বুঝি কিতা? আতে নাতে চুর ধরা পড়ছে। এই, তুই খালি কিতা লাগি? ওগুলো তুই মনে করতে পারো যে। জটা দেও আমারে, রুল দাও, তারে বাড়িয়া অন করতে হবে। আল্লাহ, বাইরে, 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 চুর, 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 মাফ করো। আমার একমাত্র আমার কথা শুনবে। করে বাস, ঠিক। বিশ্বাস করবে, এর চেয়ে তো বেশি হয়ে যায়। গত রমজানে যে টাকা লইয়া 21 লক্ষ টাকা তো আমার গেছে আছে। যতবার টাকা লইছি, টাকা তো আমার গেছে আছে। বিশ্বাস করবে, আমি আপনার নিমক খাইছি, নিমক খাওয়া আমি জীবনে করতাম না। অন্তত কি আপনি আমার বিশ্বাস করতে পারবেন? দেখেন, দেখেন, খান দিয়া কি বাপ জন্মা। এই, এই, ম্যাডাম। আর আম্মা, আপনারা ওজনে কিতা করুন? দরকার টাকা 7 লাখ, ওগুলো আপনার কাছে রাখো। আর আব্বার চাবি, টেকা পয়সা কই দিল, ওটা বছর খান। আপনার সংসার আপনি কিলা কিতা করবা, আপনি বুঝতাম না। আর না পারলে আমি তো আছি, আমার হাতে দিবানের সমস্যা নেই। বিশ্বাস করছি না, বুঝছো নি? নিজে কি পার পালা করি? ওরা আরো বিশ্বাস করি নাই তোর। এই রে, হ্যাঁ? ভাই, বেইমান দেখছস নি, মির্জাফর দেখছস নি? বাবা, ও যে কিলা? আরে বা বেইমান আর মির্জাফর কইরে। কারে কইতাম? পর কুনুদিন আপন অয় না। বেটায় তুমারে কত মায়া করতো, কত আদর করতো, নিজর ফুয়া থাকি তুমারে বেশি মায়া করতো। তুমি কিতা করছো বেটারে? বেটার লগে কত বড় মির্জাফরি করছো তুমি? খান সাবর লগে নি? অয়? হুনছি ঘটনা, অউ তাইন নি? অয়, অয়, তুই কিতা জানোস না নি? না, লিল্লাহি। মির্জাফর দেখছি, তুমার লাখান মির্জাফর দেখছি না। হাঙ্কিত খাইয়া হাঙ্কি ফুর করতে দেখছি না ইলা। তুমি কুন্তা মাতিও না। আমি আর কিতা মাততাম? মানষে যেখান হুনছে ওখানো তো উড়ার। কেউ কইতো পারবো নি কুনখান হাছা আর কুনখান মিছা। কিতা মাততায়? মাতার কুনু মুখ আছে নি? ইয়া মাবুদ, ইয়া মাবুদ, কিলা ই কামটা তুমি করলায়, কও চাইন? না, মাততা পারবা, চুরর মার বড় গলা। আল্লাহর ভাই, ইসলামউদ্দিন ভাই, তুমি আসলে মেইন কথা জানরায় না কিতা অইছে, বুঝছো না নি? কারণ উল্টা পাল্টা মাতরায়। না দেখিয়া না ইয়ে করিয়া, খালি হুনা কথায় কান দিরায়। কেনে? কই দিতে যাওগি? যাইতাম গি কেনে? উচিত খান মাতলিছে, এর লাগি ধরিলিছে না, নিছে তো ধরিলিছে। হ্যাঁ? তাইন তো ভাগ্য বালা, এখনো গাঁওত আছিল, আছইন। আমরা উচিত কিতা জানো নি? তানরে মাইরিয়া ই গাঁও থাকি বিদায় করা। গাঁও থাকি বার করাটা উচিত আছে। না কিতা? চুর না কিতা? চুরি উরি করছে নি তোমার? আরে মাই গো মাই, চুরর মার বড় গলা। আর বেটা সব গদি মার, মারে, আও। চুরি আবার সিনা চুরি দেখায়। আও, আও। ইয়া আল্লাহ, ও আলী, তুমি তো কই গেছলায়? না, ও তো পুরো পড়া। ইয়া আল্লাহ, খান সাবে ফোন দিছইন, তুমারে তুকাইরা বা। চাচাজি ফোন দিছইন? ওই। আমারে? চাচাজিয়ে ও বাবা। ফোন দিছইন। নয়া করি আর কুন্তা নি? নয়া করি আর কিতা অইতো? চুর বানাইয়া সারা গাঁওত তো দিলাইলা সার্টিফিকেট এটা ঝুলাইয়া আমার জোত। শেষ তো আমার লাইফ, আর কিতা অইতো? কিতা কিবা? আমি ইতা কুন্তা বুঝলাম না রে বাবা। আমারে কইছইন উঠিয়া, তুমি শায়লারে লইয়া তারার বাড়িত যাইতায়। আমারে লইয়া? শায়লারে লইয়া? অয়। কিতা অইতো পারে আব্বা, কুনু ক্লু পাইছো নি আপনে? বা মনে ও বেটা, ক্লু পাইলে তো আব্বায় তুমারে কইলা অনে যে ওলা, ওলা, OLA. না, কুনু ফেসুত লাগলো বা বড় আতে কিচ্ছু। আর বড় আতে কিতা লাগতো? আর বড় আতে লাগার কিচ্ছু আছে নি? চুর বানাইয়া অতটা টেকার বুঝা আমার উপরে। এরে, জুনেদ ভাই, জুনেদ ভাইর বউ আর চাচি, তারা তিনোজনে তো তুমারে দেখতে পারইন না। কুনু দিনও দেখতা পারছইন না। না, তারা চাইল করের যে তুমারে ই গাঁও থাকি খেদাই দিতা। ও, বুঝছি। অলাউ কিচ্ছু অইতো পারে। খেদাইলে পারবা, তারার শক্তি আছে, খেদাইলউক্কা। কিতা করমু আর? ও বাবা, আমি কইরাম, ইলাখান কিচ্ছু না অইয়া তো অইন্য কিচ্ছু অইতো পারে। তুমি শায়লারে আমার লইয়া যাও। আব্বা, আপনে কইরা নি আবার তারার বাড়িত যাইতাম? অয় রে বাবা, আমারে খান সাবে অউ কথা কইছইন যে তুমার দামান বাড়িত আওয়া বাদেউ আমার বাড়িত পাঠাইও, তুমি যাইতায়। আমি তাও তুমারে লইয়া। অয়, শায়লারে লইয়া যাইতায় কইছইন। কিতা করবায় তে? কইছইন যখন আমরা বাড়িত আওয়া বাদে অনো যাইতাম। আব্বায় কইলা, তাইলে অত বড় চুরির অপবাদ দিছইন। কুন মুখে? আচ্ছা, যাউক্কা। যাউক্কা। আও। আও। তেরা মিয়া, আমি তোরে অন্ধ বিশ্বাস করি। আর তুই আমার ই বিশ্বাসে আছস রে বাবা। কুনান আপনার বিশ্বাস রাখলাম চাচাজি? আমি 7 লাখ টেকার লোভ সামলাইতাম পারলাম না। আমি তো চুর চাচাজি, আমি তো চুর। না রে বাবা, তুই চুর নায়, তুই চুর নায় রে বাবা, তুই লুভি নায়। তোরে চুর বানানি অইছে। আর কে বানাইছে জানোস নি? এই আমার ফুয়ায় আর ফুয়ার বউ। এরা বাবারে, তারা চক্রান্ত করিয়া আমার রুম তনে টেকা নিয়া তোর মন আছে রাখিয়া তোরে চুর বানাইছে। চুর বানাইয়া এই বাড়ি তনে বিদায় করছে রে বাবা, বুঝছো কি? সব কিছু আমার কাছে পরিষ্কার অই গেছে, আমি সব কিছু জানি গেছি, বুঝি গেছি। চাচাজি, বাদ দেইন, এই মাত বাদ দেউক্কা। এলাকার সবে তো জানলো আমি চুর। ই নাম কিতা আমার মুছাইতা পারবা নি চাচাজি, আপনে? অবশ্যই বুঝবো। তুমি কুনু চিন্তা করবায় না। এলাকার মানষে জিনিস কইতো নায়। অতদিন মানষে জানতো তুমি আমার ভালা কাম করো। না। তখন জানে চুর। না, না। আইজ তনে আমার দুই ফুয়া। এক ফুয়া অইলা তুমি, আর এক ফুয়া। আমার যত সম্পত্তি আছে, সব সম্পত্তি আমি দুই ভাগ করমু। এক ভাগর মালিক অইবা তুমি, আর এক ভাগ অইলো হে। আব্বা, ইতা তুমি কিতা কইরায়? চুপ! আম্মা, আব্বারে বুঝাও। এই, আরেকটা মাত মাতলে আমি তো এক্সট্রা কিছু দিতাম না। একটু কিছু দিতাম না। কিতা গো? কিতা কইছ রে? বড় মুখ করি কইছলায়, দিছে নি পাপ? হ্যাঁ? অন্ধবিশ্বাস করিও না। আইজ প্রমাণ অইছে নি? আমি তো মারি না, আব্বা। তুই মারলে মারলাম, মানে তো অইছে। যা, যা বাড়ি, বাড়ি। কত বড় ঘটনা করছস তুই। একটা ভালা মানষরে তুই চুর বানাইছস।